ครับผม ก็กราบสวัสดีครับ พ่อแม่พี่น้องทุกๆท่านนะครับเนาะ มาพบกับนกรทัพราชคือเก่าพี่น้อง นกรก็จะพามาดักหนูพี่น้อง วันนี้ก็เตรียมข้าวอ้อยพี่น้อง แล้วก็ข้าวโพดพี่น้อง ข้าวโพดนกรหั่นมาแล้วพี่น้อง นี่ครับผม แล้วก็หัวเชื้อที่จะใส่กับข้าวโพดวันนี้ก็จะเป็นน้ำยาปรับผ้านุ่มเนาะพี่น้องเนาะ น้ำหอมไฮยีนพี่น้อง ซองสีฟ้าเนาะพี่น้อง ก็เดี๋ยวมาดูกันว่า จะมีตัวมีแต้ม มีผลงานหรือเปล่านะครับเนาะ ของนกรทัพราชวันนี้ หาอยู่หากินผ่านช่องทางยูทูบเนาะพี่น้องเนาะ ก็พรุ่งนี้นกรหยุดงานพี่น้อง ก็เลยจะหากับข้าวสักหน่อยพี่น้อง อยากกินปิ้งหนูพี่น้อง ที่ดักมาก็ยังไม่เคยปิ้งหนูกินสักทีเลยพี่น้อง วันนี้จะลองมาลุ้นดูว่า มาดักดูว่า จะมีผลงาน มีตัวมีแต้มไหมพี่น้อง อ่ะ ไปดูกันเลยครับ ดักหนูตอนดึกเนาะพี่น้องเนาะ ประมาณ 3 ทุ่มกว่าแล้วพี่น้อง ไปดูกันเลยครับผม ไป โอ้ สุดยอดแห่งความร้อนเลยพี่น้อง ก็นกรดักบ่วงกับเหล็กเสร็จเรียบร้อยแล้วพี่น้องเนาะ ก็มาหาอยู่หากินเนาะพี่น้อง ไม่รู้ว่าจะมีผลงานไหมพี่น้อง ดักนี่ก็เล่นไปเที่ยงคืนแล้วพี่น้อง โอ้ เดินจนร้อนเลยพี่น้อง ดักกับเหล็กหมดเนาะพี่น้องเนาะ ก็เป็นเหยื่อข้าวโพดพี่น้อง ข้าวโพดฉีดด้วยน้ำหอมเนาะ น้ำหอมไฮยีนพี่น้อง ซองสีฟ้าเนาะ มาลองดู แล้วก็ข้าวอ้อย ข้าวอ้อยนกรใส่ได้แค่สองกองพี่น้อง เพราะว่ามันดึกแล้วพี่น้อง นกรคิดว่าต้องอาศัยกลิ่น อาศัยกลิ่นเนาะ ของน้ำหอม ที่จะดึงดูดหนูมากกว่าที่จะเป็นเหยื่อข้าวอ้อยเนาะพี่น้องเนาะ ก็เดี๋ยวมาตามดูกันพี่น้อง มาลุ้นกันว่าจะมีตัวมีแต้มไหม สำหรับการดักหนูของนกรค่ำคืนนี้พี่น้องเนาะ อ่ะ ยังไงแล้วก็เดี๋ยวขอตัวกลับไปพักผ่อน มาลุ้นกันตอนเช้าพี่น้องเนาะ สำหรับการหาอยู่หากินของนกรทัพราชเนาะพี่น้องเนาะ หมานอยู่หมานกิน ไม่รู้ว่าจะหมานหรือเปล่าพี่น้อง ค่ำคืนนี้เนาะ อ่ะ นกรขอตัวขออนุญาตไปพักผ่อนก่อนพี่น้อง ไป ครับผม ก็กราบสวัสดีครับพ่อแม่พี่น้องทุกๆท่านนะครับเนาะ มาพบกับนกรทัพราชคือเก่าพี่น้อง หาอยู่หากินผ่านช่องทางยูทูบเนาะพี่น้อง ก็จะพาพ่อแม่พี่น้องมาลุ้นเก็บกู้กับเหล็กเนาะพี่น้องเนาะ มาดักไว้เมื่อคืนนี้พี่น้อง ไม่รู้ว่าจะมีตัวมีแต้มให้นกรทำกับข้าวหรือเปล่าพี่น้อง ก็มาลุ้นกันพี่น้อง ไปดูกัน หมายก็จะเป็นหมายป่ามันพี่น้อง ป่ามันรกร้างเนาะ ก็เขายังไม่ได้ถอนเนาะ แล้วก็ทุ่งนาดักไว้สองที่พี่น้อง เดี๋ยวมาดูมาลุ้นกันว่าจะมีตัวมีแต้มไหม ก็นกรก็ใช้เป็นไอ้ข้าวอ้อยกับข้าวโพดเนาะพี่น้อง ข้าวโพดก็จะฉีดหัวเชื้อไฮยีนเนาะพี่น้องเนาะ ซองสีฟ้า อ่ะ มาลุ้นกันครับผม ไป ก็ดักไว้ประมาณนี้แหละพี่น้อง แถวนี่พี่น้อง โอ้ ข้าวอ้อย มาดูข้าวอ้อยก่อนพี่น้อง ข้าวอ้อยก็ไม่มีอาการเลยพี่น้อง นี่ ก็มาดักไว้เมื่อคืนเนาะ อ่ะ ไปลุ้นหลังต่อไปพี่น้อง อ่ะ ไปลุ้นกันต่อครับผม ก็จะเป็นหมายป่ามันรกร้างนะพี่น้อง นี่ นกรก็ดักไว้ตรงนี้แต้มหนึ่ง เอ้ย หมายหนึ่งนะพี่น้อง โอ้ พี่น้อง เรียบร้อยครับผม นี่ เรียบร้อยครับผม พี่น้อง เออหือ เต็มตัวเลยพี่น้อง เออหือ นี่พี่น้อง เรียบร้อยครับผม หนึ่งแต้มครับ เป็นเหยื่อข้าวโพดครับผม นี่พี่น้อง เหยื่อข้าวโพดมาแล้วครับผม หนึ่งแต้มพี่น้อง สุดยอดครับผม ไป ลุ้นหลังต่อไปพี่น้อง สุดยอดครับผม นี่ครับ แต้มที่หนึ่งมาแล้วครับผม เป็นเหยื่อข้าวโพดครับ ฉีดด้วยน้ำหอมไฮยีนสองสีฟ้าเนาะพี่น้องเนาะ นี่ครับผม ไปลุ้นกันต่อครับผม จะมีตัวมีแต้มเพิ่มไหมพี่น้อง โอ้ย ลอยกินแหลกกระเตื้อกระเตื้อเลยพี่น้องเอ้ย ไปดูกันครับผม โอ้ เย็นจ้อยเลยพี่น้อง โอ้ย หลังนี้ไม่มีอาการเลยพี่น้อง นี่ครับผม ไปลุ้นหลังต่อไปครับ อ่ะ พี่น้อง ดูหลังนี่ โอ้โห หนูหริ่งพี่น้อง อ่ะ แล้วก็ขออนุญาตจัดการก่อนพี่น้อง อ่ะ พี่น้อง หมายนี่ก็ได้แต้มหนึ่งเนาะพี่น้องเนาะ กะเดี๋ยวไปลุ้นกัน หมายต่อไปพี่น้อง จะอยู่ทางนู้นแหละพี่น้อง ไปทางนาแล้วก่อนเนาะ ก็จะขึ้นรถไปอีกสักพักหนึ่งอะพี่น้อง ก็เดี๋ยวมาลุ้นกัน ค่อยไปสรุปงานกันทีเดียวพี่น้อง แต่ว่าได้แล้วพี่น้อง แต้มแรกแต้มหนึ่งเนาะ มาแล้วครับผม อ่ะ เดี๋ยวไปลุ้นหลังต่อไปพี่น้อง ไปครับผม ไปลุ้นจุดหมายต่อไปพี่น้อง เป็นหมายทุ่งนาเนาะ แล้วก็เลาะขอบถนนพี่น้อง แถวไอ้นาเราก่อนเนาะพี่น้องเนาะ อ่ะ มันอยู่มันกินเนาะพี่น้องเนาะ ไปดูกัน ไปลุ้นกันพี่น้อง จะมีตัวมีแต้มเพิ่มหรือเปล่าพี่น้อง ไปครับผม อ่ะ พี่น้อง มาดูกันอีกจุดหนึ่งเนาะ ที่นครดักไว้แถวนานะพี่น้อง นี่เป็นหมายท่วม น้ำท่วมป่าเนาะพี่น้อง อ่ะ ไปลุ้นกันครับผม ไปลุ้นกันพี่น้อง ว่าตรงนี้ก็จะเป็นหลังแรกพี่น้อง จะมีตัวมีแต้มให้นครหรือเปล่า โอ้ย เงียบอีกแล้วพี่น้อง นี่พี่น้อง เงียบอีกแล้ว เหยื่อข้าวโพดเนาะ อ่ะ ไปลุ้นหลังต่อไปครับผม อ่ะ ไปลุ้นกันต่อพี่น้อง มีตัวมีแต้มเพิ่มไหม หมายนี่พี่น้อง นี่ โอ้ พี่น้อง ติดสองพี่น้อง โอ้โห พี่น้อง เรียบร้อยครับผม เป็นไปได้ไงพี่น้อง โอ้โห ติดสองพี่น้อง เป็นไปได้ไงพี่น้อง ติดสองเลย อ่ะ เดี๋ยวนครปลดออกมาพี่น้อง โอ้ เดี๋ยวไปสรุปกันทีเดียวพี่น้อง เดี๋ยวนครปลดออกมาแล้วก็ขออนุญาตจัดการเก็บก่อนพี่น้อง มันเป็น เนาะพี่น้อง โอ้โห พี่น้องดู เออ เป็นไปได้ไงพี่น้องเอ้ย โดนสองพี่น้อง อ่ะ ขออนุญาตจัดการก่อนพี่น้อง ไปลุ้นหลังต่อไปครับผม อ่ะ มาดูกันต่อพี่น้อง โอ้ย นี่ครับ ท้องขาวพี่น้อง นี่ โอ้ เอ้า เดี๋ยวขออนุญาตจัดการก่อนพี่น้อง แสดงว่าไม่มีตัวหนูอยู่พี่น้อง นี่ครับผม อ่ะ ไปลุ้นหลังต่อไปครับผม อ่ะ ไปตามกันต่อพี่น้อง หมายนี่นครก็ดักเสี่ยงๆ ไว้งั้นแหละพี่น้อง ไม่รู้ว่าจะมีตัวหรือเปล่าเนาะ เป็นขอบสระพี่น้อง แต่ว่ามันไม่ค่อยมีรอยดอกพี่น้อง ส่วนกองกะดักทิ้งไว้เนาะ เผื่อมีตัวมันจะวนมาพี่น้อง นี่ เหลืองอ๋อยคือเก่าพี่น้อง ไม่อยู่เลย พี่น้อง มีแต้มอีกแล้วพี่น้อง โอ้ นี่ อึ๊บ นี่พี่น้อง ท้องขาวพี่น้อง อ่ะ เดี๋ยวไปสรุปกันพี่น้อง ไปลุ้นกันต่อครับ เกือบหมดแล้ว อ่ะ ก็เป็นหมายข้างทางแล้วพี่น้อง เหลืออยู่สามหลังพี่น้อง ไม่รู้ว่าจะมีตัวมีแต้มไหมพี่น้อง เดี๋ยวมาลุ้นกัน นี่แหละพี่น้อง ตรงป้ายนี่แหละ ไปดูกันครับผม โอ้ย ไม่เอาคือเก่าเลยพี่น้อง นี่ เหลืองอ๋อยเลย รอยกัดหญ้าไปใหม่พี่น้อง แต่ไม่เอาพี่น้อง โอ้ อึดหลายเนาะพี่น้องเนาะ อ่ะ ไปลุ้นต่อพี่น้อง อีกสองหลัง อ่ะ พี่น้อง หลังสุดท้ายก็ไม่เอาเลยพี่น้อง เหลืองอ๋อยคือเก่าครับ อ่ะ เดี๋ยวไปสรุปกันพี่น้อง อ่ะ พี่น้อง ก็สรุปผลงานพี่น้อง ห้าตัวพี่น้อง ดูตัวหนูนะก่อนพี่น้องเอ้ย โอ้ สุดยอดเลยพี่น้อง อันนี้จะใหญ่ก็ไม่ใหญ่เนาะพี่น้องเนาะ โอ้ โอ้ ดูพี่น้อง ดูหนูดูพี่น้อง เออ ดู สำหรับการดักกับเหล็กค่ำคืนนี้เนาะพี่น้องเนาะ หาอยู่หากินเนาะพี่น้อง ผ่านช่องทางยูทูบให้พ่อแม่พี่น้องทุกท่านได้ดูได้เห็นเนาะพี่น้องเนาะ สำหรับการหาอยู่หากินของนครทับลาดพี่น้อง วันนี้ก็ห้าตัวห้าแต้มพี่น้อง โอ้ ผลงานก็มีแต่หนูน้อยๆ พี่น้อง ดูพี่น้อง โอ้ สุดยอดเลยพี่น้อง ลูกสอง ท้องขาวสอง แล้วก็ลูกน่าจะรุ่นสองเลยพี่น้อง รุ่นสอง รุ่นสามซะมั้ง ตัวหนึ่ง ห้าแต้มพี่น้อง น้อยๆ เนาะ โอ้ สุดยอดครับผม พี่น้อง สำหรับการหาอยู่หากินเนาะ มันก็มีได้ มีไม่ได้นะพี่น้อง มันอยู่มันกินเนาะ บางคนก็ไม่ได้เนาะพี่น้อง ก็ถือว่าเป็นการหากินพี่น้อง มันก็จะไม่มีได้เสมอไปนะพี่น้องเนาะ จะแก้มือใหม่พี่น้อง สำหรับการหาอยู่หากินเนาะพี่น้องเนาะ สำหรับวันนี้นะก็ขอร่ำลาพาจากพี่น้องเพียงเท่านี้เนาะพี่น้อง สวัสดีครับผม